ยังมีป้อมีแม่อยู่ ก็ดูแลเปิ้นไปนะ เพราะว่าจะอยู่ตวยกั๋นแหมบ่ฮู้สักเต้าใดอะ เปิ้นบ่ฮู้สักเต้าใด เฮาบ่ฮู้สักเต้าใดอะเนาะ ใผไปก่อนใผก็บ่ได้ฮู้ แต่สำหรับคนตี้ยังมีป้อมีแม่อยู่นั้นเนี่ย จะต้องพึงใส่ใจ๋เป๋นพิเศษนะศรัทธาเนาะ เพราะว่าอันความตี้เฮาต้านตังหลายได้มีโอกาสได้ตอบแทนบุญคุณเปิ้น มันก็บ่ใจ้เรื่องตี้อันทุกคนจะทำได้ บางคนเนี่ยก็น่าเอ็นดูนะศรัทธานะ น่าเอ็นดู ลูกหลานทิ้ง หยังทิ้งต่างๆ อย่างเฮาหันต๋ามข่าวเนาะ ป้อไปทิ้ง เอาแม่ไปทิ้ง โดดเดี่ยวเดียวดายนะ อันนี้ก็บ่ต้องไปสนใจ๋ละนะ เพราะว่ากรรมใผกรรมมันนะ ลูกหลานตานเต้าใผก็ต๋าม ตี้บ่เกยดูแลป้อ บ่เกยดูแลแม่ สุดท้ายตั๋วเองก็โดนเหมือนกั๋นนั่นน่ะ แล้วสิ่งสำคัญนะศรัทธานะ เมื่อต้านยังมีชีวิตอยู่นั้น เฮาก็ต้องนึกเถิงหยังนะ ก๋านตอบแทนบุญคุณผู้ตี้เป๋นแม่ เป๋นป้อเนี่ย ก็ดูอยู่สองด้านก่อ ด้านแรกดูตางก๋าย ด้านตี้สองดูตางจิตใจ๋ เนี่ย สองตางนี้เลยนะศรัทธานะ ดูตึงสองตาง ดูตางก๋าย ทุกคนเนาะศรัทธาเนาะ มีความต้องก๋านในเรื่องของปัจจัยสี่ ปัจจัยสี่ก็คือเครื่องนุ่งห่มนะ เสื้อผ้า ตี้อยู่อาศัย แล้วก็ยารักษาโรค เปิ้นฮ้องว่าเป๋นปัจจัยสี่เบื้องต้น หรือว่าขั้นพื้นฐานตี้ทุกคนจะต้องมีนะ เฮาในฐานะตี้เป๋นลูกเนี่ย นี่เอาเฉพาะคนตี้มีป้อแม่ยังมีชีวิตอยู่เนี่ยนะ ไอ้ตั๋วแรก ในเรื่องของอันเสื้อผ้านะ ในส่วนของอันเสื้อผ้า ก็ต้องหมั่นดูเนาะ เสื้อผ้าตี้เปิ้นใส่อยู่เนี่ย ต่อหื้อเฮาบ่มีก๋ำลังตี้จะไปซื้อชุดใหม่ เพราะว่าบางคนก็บ่มีก๋ำลังเนาะ ก็ต้องหมั่นซัก หมั่นดู หมั่นทำความสะอาดเสื้อผ้าตี้เปิ้นใส่ ดูหมั่นๆ ซักหมั่นๆ โดยบ่มีความรังเกียจเดียดฉันท์ พอเสื้อผ้าสะอาดสะอ้าน หน้าต๋ามันก็ผ่องใส เพราะสุขภาพผ่อง เพราะสุขภาพดี สุขภาพดี หน้าต๋าผ่องใส บ่งบอกเถิงสภาพจิตนะ อยู่ตี้สภาพจิตของผู้เป๋นป้อเป๋นแม่เนี่ยว่า เปิ้นเนี่ยได้ฮับก๋านดูแลจากลูกๆ หลานๆ ตี้อุตส่าห์เลี้ยงดูฟูมฟักมาโดยตลอดเนี่ยนะ อันแรกก็คือในเรื่องของเสื้อผ้าเนาะ คนเฒ่าเนี่ยนะ กับผ้าชุดเดิมเนี่ยมันตึงถูกกั๋นแต๊ บางทีลูกหลานเนี่ย พยายามเนาะ พยายามตี้จะอัน เอาชุดใหม่ไปหื้อ เอาหยังไปหื้อนะ ปี๋ใหม่ก็ต๋าม หยังก็ต๋ามเนี่ย เอาไปหื้อเปิ้น แต่สภาพของคนเฒ่าเนาะ เปิ้นบ่ค่อยใส่นะ ศรัทธานะ เปิ้นบ่ค่อยใส่อันของใหม่ คือเปิ้นคุ้นชินน่ะเนาะ เปิ้นคุ้นชินของเก่า เสื้อผ้าเก่าๆ เปิ้นใส่ลำสบายอะ ก็เป๋นหน้าตี้ของลูกเนาะ ว่าจะใส่ใจ๋ จะดูแลเปิ้นจาใด ผ้าบางผืน บางชุดมาเนี่ย จิกแล้วจิกแหม ขาดแล้วขาดแหม ปะแล้วปะแหมนี่นะ อันนี้ถือว่าเป๋นเรื่องปกติของผู้สูงอายุ เฮาฐานะตี้เป๋นลูกเป๋นหลาน อย่าได้เพิกเฉย เถิงคราวเปลี่ยนก็ต้องเปลี่ยน นะ ไปเปลี่ยนหื้อเปิ้นหื้อมันเหมาะสม ปาเปิ้นไปแอ่วไปผ่อไปดูไปซื้อ นะ บางทีเปิ้นถูกใจ๋ไปเปิดหูเปิดต๋าตวย ไปดูตวย อันนี้เหมาะก่อ อันนี้งามก่อ นี่นะ เถิงป้อเถิงแม่น่ะเนาะ เปิ้นหันของใหม่หยังใหม่ จริงๆ แล้วใจ๋เปิ้นลึกๆ เนี่ย เปิ้นบ่ค่อยใค่ได้หรอกเสื้อผ้านั้นน่ะนะ แต่เปิ้นมีความสุขใจ๋ ไปโอ้ไปอวดคนนั้นคนนี้ ว่าเนี่ย ลูกปาไปหั้นปาไปนี่ ไปซื้อเสื้อซื้อผ้าซื้อนั่นซื้อนี่นะ อันนั้นคือเกิดจากความภูมิใจ๋ ก็ต้องจัดก๋านนะ ตี้เปลี่ยนได้ก็เปลี่ยน หมายเถิงเสื้อผ้านะ หื้อมันทันสมัยหน้อยนึ่ง หันก่อ บางทีมันก็เก่าแล้วเนาะ แล้วนอกจากนั้น จะดูเรื่องในเรื่องของปัจจัยสี่เบื้องต้น อย่างตี้สองก็คือในเรื่องของข้าวปลาอาหาร สมัยเฮาเป๋นอ่อนแบเบาะ เป๋นน้อยๆ เนี่ย โอ้ยเนาะ เกี่ยวข้าวหื้อกิ๋น เกี่ยวอันก้วยหื้อกิ๋น เฮาจะกิ๋นสุ่มสี่สุ่มห้าก็บ่จะได้เนาะ เพราะเปิ้นดูแล กว่าเฮาลุต๊องก้า กว่าเฮาจะไห้ก้าหยังก้าอี้นะ แล้วก็ฟูมฟักเฮามา มีอะหยังก็ปากั๋นกิ๋น หาเซาะว่าหากิ๋น ยามบางคนก็ตุ๊ก ป้อแม่บางคนนี่ เลี้ยงลูกแต่ละคน แต่ละคนเนี่ย เงินดอกเงินเดือนก็บ่จะมี ความพร้อมหยังต่างๆ ก็บ่จะมี แต่เลี้ยงจ๋นใหญ่อะ คือปะกะ เลี้ยงจ๋นใหญ่ หมายเถิงว่าเลี้ยงต๋ามภาษานะ แต่ว่าเลี้ยงโดยใจ๋ ดังนั้นเนี่ย เมื่อเฮาปอมีความพร้อม หรือเฮาพร้อมแต๊ๆ ถามว่าพร้อมคือพร้อมอันใดอะ เนาะ ปอจะมีอี้เต๊อะนะ แบ่งปั๋นดูแลเรื่องข้าวป๋าอาหารเปิ้น เปิ้นกิ๋นจาใด เปิ้นมักหยัง หรือบางอย่างใส่ใจ๋ไปเถิงขนาดว่า ต่อหื้อเปิ้นมัก แต่เป๋นอันตราย หรือบ่เหมาะกับผู้สูงอายุ เฮาก็จ้วยเบรกจ้วยห้าม ก็บ่หื้อเปิ้นกิ๋นเนี่ยนะ หากิ๋นตี้มันเป๋นประโยชน์ นี่ศรัทธา ใส่ใจ๋ ข้าวป๋าอาหารก็อย่าได้ขาดนะ เปิ้นกิ๋นกี่มื้อ เปิ้นกิ๋นสองมื้อ ก็ดูแลสองมื้อ เปิ้นกิ๋นสามมื้อ ก็ดูแลสามมื้อ แล้วก็ดูแลควบคุมอย่างเหมาะสม บ่หื้อเปิ้นตุยล้ำไปนะ อู้ตุยล้ำไปนี่ ปิ๊กมาหาตั๋วเก่าแล้วนี่นะ แล้วก็อันดูแลเปิ้น วันดีคืนดีก็อาจจะปาไปกิ๋นอันร้านอาหารเหีย หรือหยังก็จ้าง มันเมินเตื้อก็ยังดีเนาะ ไปหมั่นก็บ่ไหวอะ สตุ้งสตางค์ลู่หยังลู่อี้เนาะ ดูเวลาตี้มันเหมาะสม แล้วก็ปาเปิ้นไป อาหงอาหารนี่อย่าได้ขาด บางคนนี่บ่ดูแลกำแล้ว บ่ผ่อสักต๋าซ้ายนะ บางคนน่ะ บางคนตรงกั๋นข้ามซ้ำ ยังป้อแม่ได้ดูแลอยู่ อายุเต้าใดก็จ้าง แต่ โอ้ เอาตั๋วบ่รอดตี้อี้นี่นะ ก็ต้องดูแลหื้อเปิ้น อันเรื่องข้าวป๋าอาหาร แล้วก็หลายคนตี้เฮาหันเนี่ยนะ บางทีก็ใส่อันถาดนะ ใส่ถ้วยน้อยๆ เอาไปวางบนหีบ บนโลง บนรอง เคาะศพหื้อเปิ้นกิ๋น เคาะโลงหื้อเปิ้นกิ๋น บางทีมันก็สะท้อนเนาะ สะท้อนภาระหน้าตี้ของผู้เป๋นลูกว่าจะต้องดูแลเปิ้นตลอด บางคนเนี่ยบ่ได้ใส่ใจ๋ บ่ได้ดูแลอะหยังเลย เรื่องข้าวป๋าอาหาร ก็จะต้องใส่ใจ๋ จะต้องดูแลเปิ้น ก็บ่จ๋ำเป๋นของดิบของดี ของแปงของหยังหรอก ของเป๋นข้าวป๋าอาหาร แล้วเปิ้นจื้นใจ๋นะ บางทีของลำจะใดก็จ้างนะ ถ้าคนอื่นเอามาเนี่ยเปิ้นก็เฉยๆ เนาะ แต่ถ้าลูกหลานเอามาเนี่ย ปั๊ดโธ่ โอ้ย กิ๋นดีกิ๋นลำ บ่ลำก็ลำนะ ของบ่ลำก็เปิ้นก็กิ๋นลำ เพราะว่าเป๋นน้ำใจ๋จากลูกจากหลาน และนอกจากนั้น ความจ๋ำเป๋นขั้นพื้นฐาน ก็คือตี้อยู่อาศัย บางคนน่ะป่อยเนาะ ป่อยหื้อเปิ้นอยู่แบบสกปรกอะ อยู่แบบคนเฒ่าอะ ป๋นหน้าตี้ของลูกหลานต้องเข้าไปดูแล ทำความสะอาดนะ ตังบ้านเปิ้น ตังห้องนอนเปิ้น ตังเตียง ตังผ้าปู เสื่อสาด อาสนะ ตังหมอน ตังหยังหมู่นี้ต้องดูหื้อใก้ชิดเลย อันใดมันบ่ดี มันดำ มันเน่า ขออนุญาตเอาไปขว้าง หาอันใหม่หื้อเปิ้นงามๆ หน่อย ดูดีหน่อย ตี้อยู่อาศัยนี่นะ มันจะสกปรกเลอะเทอะ เปิ้นอยู่จะอายุจะอันกับคนเฒ่าอะ เนี่ย จะเอาหยังนักหนา แล้วก็เฮาเนี่ย ก็ต้องไปดูแลเปิ้นใก้ชิดแต๊ๆ นะ ตี้อยู่อาศัยเปิ้นเป๋นจาใด เถิงคราวหน้าหนาวแล้ว อยากจาใดอะ เปิ้นเครื่องนุ่งห่มเปิ้นพร้อมหรือยัง อันนี้บ่เถิงต๋อนแรกอะเนาะ เครื่องกันหนาวเปิ้นพร้อมหรือยัง ถุงตี๋นถุงมือ เสื้ออุ่นหมวกอุ่นเนี่ย คนเฒ่าซ้ำขี้หนาวเนาะ จะต้องใก้ชิดเปิ้นตวย เถิงคราวหน้าฮ้อน มันฮ้อนแต๊บ่าเดี่ยวนี้ เนี่ย ยี่แล พัดลมมีหรือยัง ดูเปิ้น พัดลมแฮงล้ำไป เบาล้ำไป ไปดูเหีย หรือบางคนมีก๋ำลัง ก็ติดแอร์หื้อเลย หื้อเปิ้นได้อยู่สบาย บ่ได้อันทนฮ้อนทนหนาวอยู่หั้นน่ะ มันใจ๋ หน้าหนาวเนี่ย บางทีมันหนาวเนาะ บางปี๋ก็ซื้อฮีตเตอร์มาเนาะ ก็ทำความอบอุ่นได้ ทำความเย็นได้เหมือนกั๋น ว่าจะเป๋นหน้าหนาวหรือว่าหน้าฮ้อน มันเป๋นหน้าตี้ของลูกๆ ด้วยนะ ศรัทธานะ จะต้องมันดูแลเปิ้น ใส่ใจ๋เปิ้นนะ แล้วประก๋านตี้สี่สุดท้าย ในเรื่องของเจ็บไข้ได้ป่วย เฒ่ามาแล้วมันจะมีหยังอะ ศรัทธานะ เฒ่ามาแล้ว โรคภัยมันเข้าเบียดเบียนตลอด ซึ่งลูกหลานเองก็จะต้องดูแลเหมือนกั๋น ในคราวป่วย ในคราวบ่สบาย กิ๋นยุกกิ๋นยา แล้วคนเฒ่าก็ขี้ลืมตวยเนาะ กิ๋นแล้วก็บ่ได้กิ๋น โอ้ กิ๋นหรือยังอี้แน่ เฮาก็ต้องอาศัยก๋านจ้วยเหลือ หาตั๋วอย่าง หาตั๋วจ้วย ว่าจะดูแลเปิ้นจาใด หยังจาใด ไปส่งไปเสียเปิ้น ในคราวตี้เปิ้นเจ็บ เปิ้นปวด เปิ้นเมื่อย แล้วก็ดูแลใก้ชิด แบบทะนุถนอมอะ มันจะละ อย่างละแปะเนี่ย มันบ่ได้อยู่แล้ว ดูแลเปิ้นนะ ในเรื่องของยุกยา สบายบ่สบายจาใดก็ต้องดูแลกั๋นโดยเถิงตี้สุดอะ มันต้องเถิงตี้สุดอะ ต้องเถิงอันสุดท้าย จ๋นยากตี้จะยื้อของใผของมันนั่นน่ะเนาะ ก็มาสู่พระดำรัสตี้พุทธเจ้าทรงตรัสไว้ในเรื่องของ นิมิตตัง สาธุ รูปานัง กตัญญูกตเวทิตา ก๋านตี้จะดูเป๋นนิมิตเป๋นเครื่องหมายของความเป๋นคนดีนั่นเนี่ย เปิ้นดูตี้คนมีความกตัญญูกตเวที คนตี้มีความกตัญญูกตเวทีนั่น พระพุทธองค์ตรัสสรรเสริญว่าเป๋นนิมิตหมายของความเป๋นคนดี บ่ทรพี บ่ด่า บ่ว่า บ่ใจ๊อารมณ์ บ่ทุบตี๋ บ่เข่นฆ่า โดยเฉพาะผู้ตี้เป๋นป้อเป๋นแม่ เปิ้นฮ้องว่าเป๋นบุพการี คือบุคคลผู้ตี้กระทำความดีต่อเฮาก่อน แล้วผู้เป๋นแม่เป๋นป้อเองก็เป๋นพระอรหันต์ ตี้เปิ้นประกอบด้วยหยัง เป๋นพระพรหมตวย ตี้ประกอบด้วยพรหมวิหารธรรม มีเมตตา มีกรุณา มีมุทิตา มีอุเบกขา คุณธรรมสี่ข้อเนี่ย พรหมวิหารธรรม เฮาจะหาจากคนอื่นบ่ได้ในสังคมเลย ตี้จะมีคุณธรรมสี่ข้อนี้กับลูกอย่างครบครัน ตั๋วลูก ตั๋วป้อตั๋วแม่นี่นะ หนึ่ง มีเมตต๋า ป้อแม่ทุกคนเนี่ยนะ ต่อหื้อลูกอยู่สบายดี อะหยังดี เจริญก้าวหน้าจาใดก็จ้างเต๊อะ เปิ้นก็เป๋นห่วงเป๋นใย คือมีความกึ๊ดตี้จะหื้อลูกหื้อหลานเนี่ยมีความสุขยิ่งขึ้น ยิ่งขึ้น ยิ่งขึ้น สุขอยู่แล้ว ดีอยู่แล้ว แต่อยากมีความสุขยิ่งๆ ขึ้นไป เปิ้นฮ้องว่าประกอบด้วยเมตต๋า เพราะว่าเมตต๋าธรรมก็คือปรารถนาหื้อคนอื่น ผู้อื่นมีความสุขยิ่งขึ้น ลูก ป้อ แม่ เป๋นคนอื่น ก็คืออื่นจากตั๋วเก่า แต่ว่าสถานะก็คือเป๋นลูก เป๋นหลาน นะ ในความเป๋นลูกเป๋นหลาน ก็จะต้อง ตั๋วเฮาเนี่ยนะ ก็จะต้องหาโอกาสว่า เปิ้นมีเมตต๋าต่อลูก เป๋นพระพรหมของลูกเนี่ย ดูแลเฮามาอย่างดีเนี่ยนะ บ่เกยมีอันความกึ๊ดตี้จะบั่นทอน ตัดทอน ความเจริญก้าวหน้าเฮาเลย นี่คือใจ๋ของป้อของแม่ มี และนอกจากนั้น ผู้เป๋นป้อเป๋นแม่มีธรรมประก๋านตี้สองคือกรุณาธรรม กรุณาธรรมก็คือ ปรารถนาตี้จะหื้อคนอื่นตี้มีความตุ๊กข์ความลำบากนะ ป๊นจากความลำบาก ป๊นจากความตุ๊กข์นั้น ผู้เป๋นป้อเป๋นแม่ มีคุณธรรมข้อนี้เต็มเปี่ยม แค่บางทีเนี่ย ลูกเข้าบ้านผิดเวลาก็นอนบ่หลับละ กระวนกระวายอยากหื้อลูกปิ๊ก ว่าลูกสบายจะใด บ่สบายจะใด ปลอดภัยจะใด บ่ปลอดภัยจะใด หรือบางทีลูกเนี่ย เปิ้นฮ้องว่าประสบกับปัญหาหยังต่างๆ นี่นะ ปัญหาตั๋วเอง ปัญหาครอบครัว ปัญหาหยังก็จ้างเต๊อะ ผู้เป๋นป้อเป๋นแม่มีความปรารถนาอย่างยิ่งยวด เพื่อตี้จะหื้อป๊นจากสภาพอันก่อเกิดความตุ๊กข์นั้นเหีย ตึงสองด้านเนี่ยนะ ศรัทธานะ ตึงเมตต๋า ตึงกรุณา คนอื่นเนี่ย อาจจะอู้ได้ บอกได้ หยังได้ แต่ว่าก๋านกระทำ มันบ่ใจ้สู้ป้อสู้แม่ บ่ใจ้สู้เลย เปิ้นบ่ใจ้มีเมตต๋า มีกรุณาเฉยๆ เนี่ย เปิ้นเข้าไปดูแล เข้าไปจ้วย เข้าไปอันสนับสนุนทุกด้าน แล้วก็เวลาลูกประสบความสำเร็จในชีวิต ตั๋วมุทิตาจิตจะเกิดขึ้นกับป้อแม่โดยทันทีทันใด ความอิจฉา ความริษยาจะบ่บังเกิดกับป้อกับแม่เป๋นอันขาด บ่มีอิจฉาต๋าฮ้อนหยังสักอย่าง ชื่นชมยินดีกับลูก กับความสำเร็จของลูก กับอนาคตของลูก จะหาคนใดตี้มีน้ำใจ๋จิตใจ๋อันประเสริฐแบบนี้บ่มีแล้ว และคุณธรรมแหมตั๋วนึ่งก็คือตั๋วอุเบกขา ตั๋วอุเบกขาเนี่ย โดยตี้สุดผู้เป๋นป้อเป๋นแม่ บางทีลูกประสบเคราะห์กรรมโดยก๋านกระทำของตั๋วลูกเองนั้นน่ะ ติดคุก ติดตาราง ติดยา ติดเหล้า ติดหยังหมู่นี้นะ ผู้เป๋นป้อเป๋นแม่เองเนี่ย จ้วยเต๋มตี้ ดูแลเต๋มตี้ สั่งสอนเต๋มตี้ บางทีมันก็อยู่ตี้วิบากกรรมของตั๋วลูกเอง ป้อแม่เปิ้นก็จะมีสภาพจิตตี้เฉยๆ เฉยจะใด บ่เยาะเย้ยถากถางในคราวตี้ลูกๆ ประสบความล้มเหลว บ่ถากถาง บ่เยาะเย้ย แล้วตั๋ววางเฉยตั๋วนี้นะ เวลาลูกอยู่จะใดเป๋นจะใดก็จ้างเต๊อะ เปิ้นจะบ่มีนะ บ่มีตี้ว่าอิจฉาต๋าฮ้อน บ่มีอิจฉาริษยา บ่มีเยาะเย้ยถากถาง บ่มีซ้ำเติม เปิ้นดูไปจ๋นเถิงว่า พฤติกรรมของลูกเนี่ย บางทีสั่งก็แล้ว สอนก็แล้ว ว่าก็แล้ว ตี๋ก็แล้ว ด่าก็แล้ว ก็ยังบ่สามารถปรับตั๋วได้ บางทีอาจจะถูกบ้านเมืองเปิ้นจับไปหยังไปอี้นะ ตั๋วอุเบกขาธรรมจึงเกิดขึ้นกับเปิ้น แต่จะใดก็จ้างเต๊อะ ตึงไปส่งเขาอยู่ดี ตึงไปเยี่ยมอยู่ดี ตึงไปรออยู่ ถ้าเปิ้นอนุญาตตึงไปหาตึงวัน ตึงไปตึงวันน่ะ ผู้เป๋นป้อแม่นี่นะ น้ำใจ๋แบบนี้ งดงามแบบนี้เนี่ย เฮาไปหาตี้อื่นบ่ได้ละ นอกจากพระอรหันต์ เพราะว่าผู้เป๋นป้อเป๋นแม่ก็ถือว่าเป๋นพระอรหันต์ของผู้เป๋นลูกตวย คนตี้มีป้อมีแม่อยู่ จ้วยกั๋นดูแลนะ ศรัทธา จะไปละอะไร ไปนิ่งกั๋น บางทีมีลูกหลายคนนี่มันชอบนิ่งกั๋นนะ นิ่งกั๋น คนนั้นยังดูแล คนนี้ยังดูแล ยังเป๋นภาระเฮาคนเดียวนะ มันบ่ถูกอย่างนั้นจี ถ้าสำหรับบางคนเนี่ย ถ้ามองมุมกลับก็คือใผก็ต๋ามตี้ดูแลเปิ้นใกล้ชิด บุญกุศลอานิสงส์จะเกิดกับบุคคลผู้นั้น เปิ้นบ่ได้ต้องก๋านอะหยังเกินกว่ากำลังของลูกหรอกนะ เฮากึ๊ดหื้อว่า พระอรหันต์อยู่ตี้บ้านเฮา พระพรหมอยู่ตี้บ้านเฮา คนตี้ประเสริฐตี้สุดอยู่บ้านเฮา พอเฮาฮู้จาอี้แล้ว เฮาจะนิ่งเฉยดูดายโดยตี้บ่ได้ดูแลเปิ้น มันก็บ่น่าจะถูกต้อง เป๋นโอกาสอันดีแล้ว เปิ้นฮ้องว่าอย่างตี้แย่ตี้สุดเนี่ย ปี๋นึ่งละครั้งก็ยังดี คือวันแม่นี่นะ ปี๋ละครั้ง ขยับมาแหม บางทีก็ ถ้าสมมุติว่าไปทำก๋านทำงานไก๋หยังจะใดก็ เดือนละครั้ง บางคนอยู่บ่ไก๋กั๋น แต่ว่าบ่ได้อยู่บ้านเดียวกั๋น อาทิตย์ละนึ่งครั้ง หรืออยู่ในหมู่บ้านเดียวกั๋น บ่ได้ครอบครัวเดียวกั๋น มาเป๋นบางวัน 2 วัน 3 วัน 4 วัน หรือบางคนนี่มากู้วัน มาใจ๊ มาเยือน มาผ่อ มาอู้ มาจ๋า หิ้วนั่นหิ้วนี่นะ ผลไม้พ่อง อาหารพ่อง หยังพ่องอี้นะ โอ้ย ศรัทธาลองกึ๊ดผ่อกาว่า มันจะมีความสุขก๋ายสุขใจ๋ขนาดไหน อันนี้อยากจะหื้อหมู่เฮาตังหลายนี่นะ ได้ถือโอกาส จริงๆ พระอาจ๋ารย์จะอันเอาภาพตี้เป๋นดอกมะลิมาเป๋นฉากหลังนะ แต่หาบ่ปะ โอ้ อยู่ตางใด ก๋านมันนักเนาะ ก็เลยอัน เนี่ย ยังบ่ตันหยัง งานรอแหมหลายกระตักอยู่ ก็เลยนึกเถิงวันเนี้ยนะ วันแม่แห่งชาติเนาะ เฮาได้ถือโอกาสได้ระลึกเถิงผู้เป๋นป้อ ผู้เป๋นแม่นะ ได้ดูแลกั๋นเต็มตี้เต็มก๋ำลัง มุมกลับกั๋นนะ ศรัทธาตี้อยู่ในฐานะตี้เป๋นป้อเป๋นแม่เนาะ มีลูกมีหลาน ว่าอยู่จาใด เถิงจะเยียะหื้อลูกหลานน่ะมีความสุข อย่าบ่เดือดร้อน คนเฒ่าบางคนขี้จ่ม ขี้จ่ม ขี้แจ้ง ขี้โมโห บางทีมันก็ดูตั๋วเก่าตวยเหมือนกั๋นนะ บางทีนะ ตี้ลูกหลานบ่ใค่อยู่ใก้อะ เพราะว่าอยู่แล้วมันมีความสุข มันฮ้อน อยู่ตวยกั๋นก๋ายก็ฮ้อน หูก็ฮ้อน ใจ๋มันจะมีความสุขสงบได้จาใด มุมกลับกั๋นเลย เฮาก็ต้องดำรงอยู่ในภาวะตี้หื้อละอ่อน ลูกๆ หลานๆ เนี่ย ดูแลเฮาในลักษณะตี้มันเหมาะสม คือทำตั๋วเองเนี่ยเป๋นแบบอย่าง ประพฤติปฏิบัติตั๋วเป๋นแบบอย่าง เป๋นเยี่ยงอย่าง หื้อกับคนตังหลาย โดยเฉพาะหมู่ลูกหมู่หลาน เนี่ย หื้อเขาดูเป๋นตั๋วอย่าง บ่ใจ้ว่าอัน เฮาเป๋นผู้ตี้ไปเบียดเบียนลูกไปเหียนะ บางคนเนี่ย โอ้ย หันแล้วเป๋นตี้เอ็นดู ป้อแม่บางคนนี่นะ ไปอันเบียดเบียนลูกจ๋นลำบากอะนะ แล้วก็ในเรื่องของก๋านฮักลูกบ่เต้ากั๋นแหม เนี่ยนะ ฮักคนนั้นจังคนนี้นะ บางคนก็บอกว่า โอ้ มันใจ้ละ มันต้องเต้ากั๋นนี่นะ มัน ถ้าในมุมมองของพระพุทธศาสนาเนี่ย เปิ้นว่า มันอยู่ตี้เหตุปัจจัย อยู่ตี้ป้อแม่ตวย อยู่ตี้ลูกตวย ว่ามีพฤติกรรม มีก๋านกระทำจาใด เฮาจะเอาเป๋นเก๋ณฑ์มาตรฐานว่าต้องจานั้นจานี้ มันจะได้ มันจะได้ เฮาก็ต้องมาดูตั๋วเฮาตวย มาดูตั๋วเก่าตวย ว่าดำรงอยู่จาใด ละอ่อนมาหา ลูกหลานมาหานะ อู้ดีจ๋าดีอย่างนี้ เขาก็จื้นใจ๋เนาะ แล้วก็พอจื้นใจ๋แล้วก็อย่างว่านั่นน่ะ มันมีความสุขอะ ต่างคนต่างมีความสุข เหมือนกับคนข้างบ้านเฮาก็เหมือนกั๋นลอ ถ้าคนข้างบ้านเนี่ยบ่ทะเลาะเบาะแว้งกั๋น บ่ขี้จิ๊ขี้ถี่ต่อกั๋นนี่นะ หยิบยื่นมือยื่นแมวจ้วยกั๋น เข้ามาป๋าไปอี้นะ จ้วยกั๋นดูแลเตี้ย นักพ่องน้อยพ่อง เหมือนลูกหลานเหมือนกั๋น โดยเฉพาะตั๋วเป๋นลูกเองเนี่ยนะ ทั้งตั๋วเป๋นลูก ตั๋วเป๋นป้อเป๋นแม่เองเนี่ย ก็จะต้องหาโอกาสเนาะ หาโอกาสได้ปากั๋นนำพาไปในลักษณะตี้มันถูกต้อง อันนั้นพระอาจ๋ารย์ก่ำลังอู้เถิงในเรื่องของก๋านดูแลเปิ้นในเรื่องของร่างก๋าย ก็เสื้อผ้าเครื่องนุ่งห่ม ข้าวป๋าอาหาร ตี้อยู่ตี้นอนตี้อาศัยเปิ้น ตลอดเถิงเรื่องยูกเรื่องยา เรื่องโรงพยาบาล แต่สิ่งตี้เฮาจะลืมบ่ได้ก็คือ ดูแลตางใจ๋เปิ้น ดูแลตางใจ๋เนี่ย ในตางพระพุทธศาสนา เปิ้นมองอี้นะ ศรัทธาเนาะ ว่าอันลูกเนาะ ลูกตี้หื้อ เยียะหื้อนะ ลูกตี้เยียะหื้อป้อแม่ ตี้เป๋น เปิ้นฮ้องว่าเป๋นก๋านแสดงความกตัญญูกตเวทีแบบถูกต้องในตางพุทธศาสนานั้นเนี่ยนะ เปิ้นหื้อเยียะจาใด เปิ้นฮ้องว่าป้อแม่บ่เกยมีศีล เยียะจาใดหื้อเปิ้นมีศีล ศีลสัมปทา ป้อแม่บ่เกยหื้อ บ่เกยทำบุญ เยียะจาใดหื้อเปิ้นมีจิตแนบชิดในก๋านแบ่งปั๋น ในก๋านหื้อ ในก๋านเสียสละ เปิ้นฮ้องทานะสัมปทา หรือจาคะสัมปทา หรือป้อแม่เนี่ย บ่เกยฟังธรรม บ่เกยใส่ใจ๋เรื่องบุญเรื่องกุศลหยังต่างๆ ดึงต้านเข้ามาสู่พระศาสนา ดึงต้านมาสู่ก๋านประพฤติปฏิบัติ เข้าใจ๋กฎแห่งกรรม เข้าใจ๋ในเรื่องของธรรมชาติ เข้าใจ๋ในเรื่องของตั๋วสัจธรรม ก่อเกิดปัญญาสัมปทา หรือว่าทิฏฐิสัมปทา ก๋านตี้จะเปลื้องหนี้ค่าน้ำนมได้นั้นเนี่ย ตึงเปิ้นบ่เกยมีศีล ก็เยียะจาใดหื้อเปิ้นมีศีล เพราะว่าคนละเมิดศีล คนบ่ประพฤติปฏิบัติ หรือว่าปฏิบัติตรงข้ามกับศีลนั้นจะหาความเย็น จะหาความเบิกบานนี่บ่ได้อยู่แล้ว บางทีป้อแม่เปิ้นก็อย่างตี้ว่านั่นน่ะ นะ มัวทำมาหากิ๋น หมายถึงว่าบางคนน่ะนะ บางคนบางครอบครัวมัวเสาะหากิ๋น มีโอกาสเข้าวัดเข้าวา เปิ้นบ่เกยเข้าวัด เยียะจาใดหื้อเปิ้นเข้าวัด เพราะวัดเป๋นตั๋วตี้ขัดเกลา วัดเป๋นตั๋วตี้สะท้อนมาสู่ความคิดว่า เฮาเนี่ย มีความสุขมากน้อยแค่ไหน ได้ทำบุญมากน้อยแค่ไหน เพราะว่าวัด พระอาจ๋ารย์อู้อยู่เสมอ บ่ใจ้ของใผ ก๋านแป๋งวัด ทำบุญวัดหยังต่างๆ เนี่ย มันเป๋นก๋านส่งต่อ บรรพบุรุษเปิ้นก็ทำหื้อเฮาตี้อยู่ตึงวันเนี่ยนะ เปิ้นอยู่ เฮาตี้เฮาอยู่อาศัยตึงวันเนี่ย บรรพบุรุษทั้งนั้น วัดวาอาราม แต่ละยุคแต่ละสมัย ละสร้างพ่อง แป๋งพ่อง รื้อพ่อง บูรณะพ่อง เปิ้นทำมาเถิงยุคของเฮาเนี่ย ถ้าเปิ้นบ่ทำ มันก็จะไปมีหยังอะ ไปจ๋นปู๊นถนนหนตางปู๊นหยังปู๊นทุกอย่างอะ ตี้เฮาใจ๊เฮาสอย เฮาคิดว่าเฮาสบายเนี่ย อย่าไปกึ๊ดว่ามันโผล่ขึ้น เกิดขึ้นทันทีทันใด บ่ใจ้นะ มันเกิดก๋านอันสะสมต่างๆ หื้อเฮาตังหลายในยุคนี้เนี่ย ได้ใจ๊ได้สอยอย่างเต็มที่ ดังนั้นบ่เกยเข้าวัด เยียะจาใดหื้อป้อหื้อแม่นั้นได้เข้าวัด ป้อแม่บ่เกยทำบุญเลย เป๋นคนตระหนี่ถี่เหนียว คนบ่ทำอะ มันจะสุขใจ๋จาใดก็มองบ่ออก หันคนอื่นเปิ้นทำแต่ความดี หันคนอื่นทำแต่ทำบุญ ตั๋วเองบ่ได้ทำ มันก็โหวงเหวงอะกะ เพราะมัจจุราชหรือความต๋ายเข้ามาบีบคั้นเนี่ย จะเอาไหนบ่ตันไหนล่ะ เพราะตั๋วเองบ่เกยทำไว้ เนี่ย พอจิตเปิ้นแนบชิดกับวัดวา แนบชิดกับก๋านแบ่งปั๋น แนบชิดกับก๋านเสียสละ ทันทีทันใดตี้เปิ้นได้ก็คือใจ๋เบา ใจ๋ผ่องใส เพราะตั๋วเปิ้นเองเนี่ยก็สามารถตี้จะหื้อคนอื่นได้ แบ่งปั๋นคนอื่นได้ ทำบุญได้ต๋ามก๋ำลังของเปิ้น โอ้ย สุขใจ๋จะต๋าย ถ้าคนบ่เกยหื้อเนี่ยมันจะฮู้ว่าสุขอันเกิดจากก๋านหื้อเนี่ย ทัตมโนปิโยโหติเนี่ย ใค่ย่อมเป๋นตี้ฮักเนี่ยนะ ดังนั้นผู้เป๋นลูก ป้อแม่ยังมีจีวิตอยู่เนี่ย ฮักษาใจ๋ของเปิ้นด้วยวิธีก๋านปาเข้าวัด ปาฟังธรรม ปาสวดมนต์ เอาเป๋นเหตุเป๋นปัจจัยก่อน พอเป๋นเหตุเป๋นปัจจัย เปิ้นสวดจ่างพ่อง เปิ้นหาวิธีก๋านประพฤติปฏิบัติธรรมถูกต้อง เปิ้นอยู่บ้านเปิ้นก็ไปทำได้ อยู่ไหนเปิ้นก็ทำได้ อันนี้เปิ้นฮ้องว่าเป๋นก๋านปิดอบายภูมิ ปิดมรณะ ตี้จะพึงมีแก่ผู้มีบุญคุณกับเฮา คือป้อกับแม่ ถ้าบ่มีศรัทธาในก๋านหื้อเนี่ย ยากเนาะ ศรัทธาเนาะ และนอกจากนั้นนะ เนี่ย จาใดเปิ้นบ่เกยมีศีล หื้อเปิ้นได้กึ๊ดได้ตระหนักว่าความเป๋นมนุษย์ ความเป๋นคนเนี่ย มันต้องมีศีล ถ้าบ่มีศีล มันก็จะต่างอะหยังกับสัตว์เดรัจฉานนะ นั่นแสดงว่า ถ้าเฮาดึงเปิ้นมาฮักษาศีล ประพฤติปฏิบัติในแนวตี้ถูกต้องได้นั้น มั่นใจ๋ได้เลยว่า เฮาเนี่ยดึงเปิ้นขึ้นมา เพื่อปิดหนตางตี้จะไปสู่ความเป๋นสัตว์เดรัจฉานได้เลยนะ อันนี้คือเกิดจากศรัทธานะ เกิดจากศรัทธา พอมีศรัทธาแล้ว เข้าวัดเข้าวา ฟังธรรม ปฏิบัติธรรม เป๋นคนดีของลูกของหลานของใผก็ได้นะ และจากนั้นเป๋นคนตั้งอยู่ในศีลน่ะ ในศีลห้าเนี่ย บ่ว่าใผ บ่อันข่มเหงรังแกใผ แล้วบ่ทุบตี๋ใผ บ่อันจองก๋รรมจองเวรใผ โอ้ แคล้วคลาดละ เฮาบ่กึ๊ดจะฆ่าใผสักคนน่ะ ปิดหนตางตี้จะนำตั๋วเองไปสู่อบายภูมิได้เลย หื้อเปิ้นฮักษาศีล ข้อตี้สอง ว่า บ่ได้ไปลัก บ่ได้ไปขโมย บ่ได้ไปหยังใผ บ่ได้ไปโลภโมโทสันของคนอื่นมาเป๋นของตั๋วเก่า ซึ่งมันบ่ใจ้ของตั๋วเก่า บอกเถิงในเรื่องของบาปเนาะ ในเรื่องของก๋านฉกชิงวิ่งราว ในก๋านตี้ไปคอร์รัปชัน ในก๋านจะไปเบียดเบียนเบียดบังต่างๆ เหล่านี้นะ นั่นมันจะตรงกั๋นข้ามตั๊ดตี้ว่า แทนตี้จะกึ๊ดจะเอาแต่ฝ่ายเดียว โลภโมโทสันฝ่ายเดียว ความกึ๊ดใหม่จะเกิดขึ้นก็คือ ฮู้จักแบ่งปั๋น บางทีเนี่ย สิ่งตี้เฮามันเสียสละไป ก้าศีลราคามันจะเต้าใด แต่สิ่งตี้เฮาหื้อเนี่ย แม้จะเล็กน้อย แต่มันไปกิ๋นใจ๋ปู้น ไปจ๋ำปู้นนะ มันเป๋นก๋านตัดความกึ๊ดตี้จะไปเอาของคนอื่นมาเป๋นของเฮา นำพาเปิ้นเข้ามาสู่ก๋านประพฤติปฏิบัติ อยู่ร่องรอยของความเป๋นป้อเป๋นแม่ ฮักษาศีลข้อตี้สาม บ่หื้อบ้านแตกสาแหรกขาด มีความเจื้อใจ๋มั่นใจ๋อยู่ในครอบครัว มันมีแต่ตางดีอย่างเดียว บ้านบ่แตกแน่นอน อยู่กั๋นอย่างมีความสุข บ่หวาดระแวงต่อกั๋นและกั๋น และนอกจากนั้น หื้อเปิ้นฮักษาศีลข้อตี้สี่ บ่พูดเท็จ บ่พูดส่อเสียดนินทา บ่อู้กำหยาบ แล้วก็บ่อู้เพ้อเจ้อเสียเวลา เนี่ย จะใดจะดึงใจ๋เปิ้น ดึงพฤติกรรมของเปิ้นเนี่ย เข้าสู่ก๋านฮักษาศีลข้อตี้สี่ตวย แล้วสุดท้ายข้อตี้ห้า เนี่ย จะใดตี้เปิ้นเกยกิ๋นเกยดื่ม ส่วนเสเฮฮาอย่างต่างๆ เนี่ย จะใดจะหื้อเปิ้นลดลง แล้วก็สลัดในตี้สุด ถ้าทำได้ศีลสัมปทา เถิงพร้อมด้วยก๋านฮักษาศีลเนี่ย โอ้ย ลูกคนนั้นเนี่ยถือว่า เป๋นก๋านแสดงความกตัญญูกตเวทีแบบประเสริฐเลิศเลอ เพราะเป๋นก๋านปิดหนตางตี้นำไปสู่ความเสื่อมของเปิ้นในอนาคต หรือว่าในอันสัมปรายภพในภายภาคหน้า อันนี้ก็เถิงพร้อมด้วยหยัง เถิงพร้อมด้วยศีล โอ้ ถ้าใผทำได้นี่นะ จะธรรมดาละนี่นะ แล้วก็สุดท้าย เปิ้นฮ้องว่า เถิงพร้อมด้วยก๋านประพฤติปฏิบัติ เฮาอาจจะฮ้องว่าปัญญาสัมปทาก็ได้ ทิฏฐิสัมปทาก็ได้ คือเถิงพร้อมด้วยความคิดเห็นตี้ถูกต้อง บ่เกยสวดมนต์ ก็เริ่มสวดมนต์ สวดบ่จ่าง เนี่ย จะใดจะหื้อเปิ้นจ่าง สวดมนต์เสร็จ เนี่ย จะใดจะหื้อเปิ้นทำจิตเป๋นสมาธิ จิตเป๋นหนึ่งเดียว จิตมีพลัง สามารถตี้จะไปกำราบอารมณ์ตี้มากระทบแล้ว ก่อหื้อเกิดความร้อนรนใจ๋ ตุ๊กข์ใจ๋ บ่สบายใจ๋ หรือโดยตี้สุด นำป้อนำแม่เข้าสู่ก๋านประพฤติปฏิบัติ ปฏิบัติธรรม แล้วก็ฝึกหื้อเปิ้นมีสติ ฝึกหื้อเปิ้นมีสมาธิ หื้อเปิ้นกำหนดฮู้เร็วๆ นะ พออันความแก่ ความเจ็บ ความต๋ายเข้ามาเบียดเบียนแล้ว คนตี้มีสติ มีสัมปชัญญะ ก่อหื้อเกิดปัญญาแล้วเนี่ย เปิ้นจะบ่หวาดหวั่น โดยวาระสุดท้าย อยู่ก็ได้ ต๋ายก็ได้ จะใดก็ได้ อี้นะ เนี่ย ปิดอบายภูมิและนำเปิ้นเข้าสู่สรวงสวรรค์ได้เลย กำว่าสวรรค์คืออานิสงส์ อานิสงส์ของหยัง อานิสงส์ทานสัมปทา เถิงพร้อมด้วยตาน ศีลสัมปทา เถิงพร้อมด้วยศีล สมาธิสัมปทา สติสัมปทา ปัญญาสัมปทา เถิงพร้อมนะ เถิงพร้อมด้วยหยัง เถิงพร้อมด้วยเรื่องราวของก๋านเข้าอกเข้าใจ๋ในหลักธรรมเนาะ ศรัทธาเนาะ เดี๋ยวก็เหลือเวลาอีกนิดหน่อยนะ ขอถือโอกาสได้ฮับสายศรัทธากำเนิด ฮะ แม่ลัน แม่อำรัน ก็แล้วหยังวิทยุเป๋นดับเป๋นเตื้อเป๋นเตื้อ พระอาจ๋ารย์เนาะ ฮะ ดับกะ พระอาจ๋ารย์บ่ฮู้เหรอ เออ ดับเป๋นเตื้อเป๋นเตื้อ เจ้า ตั๋วไปอะไหล่หาเนี่ย นะ เดี๋ยวนี้ดีแล้ว ดีแล้ววะ ดีแล้วกะ ดีแล้ว ดีแล้ว เออ นั่น เจ้า เจ้า ขอบคุณจัดหนักไอ้แม่ตี้บอก เออ คนเฒ่าบ้านนาหินนะ แม่เหรียญแม่เนี่ยนะ เปิ้นว่าอี้เหรอ เนี่ยจะได้จะเนี่ย อันนี้ คนเฒ่าบ้านนาหินเปิ้นใจ๋ดีอะ เปิ้นว่าเปิ้นได้ยินเสียงข้าเจ้าโทรไปหาต้านพระอาจ๋ารย์ เนี่ย เปิ้นฟังกั๋นหลายแถวนั้นน่ะ แถวไหล่หิน แถวเขาซ้อน แถวอันหนองลายเนี่ย แม่ฮวก เออ แม่ฮวก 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 แม่ฮวกตวย เออ ครับ แต่ต๋อนนี้ชัดแล้วก็แม่ แม่อำรัน เจ้า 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 นมัสก๋านนะ ขอบคุณเจ้า เนี่ย บางทีอัน เวลาบ่ได้ฮับสาย อาจ๋ารย์ก็อู้ยาวไปติ๊กๆ นะ อันศรัทธาก็ โอ้ หยังจะได้นี่ ตึงบ่ได้ยิน มันหายไปเป๋นเตื้อเป๋นเตื้อนะ ไม่ดูศรัทธาเหมือนกั๋นนะ ฮะ แม่อ้อย แม่อ้อย ชัดก่อ ก่ำลังเอาขึ้นมานี่ เออ นั่น โทรบอกก็บ่ฮับได้ โทรบอก อ๋อ ต๋อนนี้ดังแล้วยัง ดังดีนะเจ้า ครับ กราบนมัสการเจ้า มันเมินก่อตี้มันบ่ดัง เมินก็โทรๆ ได้เป๋นหลายนาทีลูก เออ นั่นเต๊อะ อันแม่ก็โทรไป โทรไปบ่ฮับอะ แม่จะบอกหื้อว่ามันบ่ดัง โอ้โห พูดจะหลาย วันนี้อู้อยู่กั๋วมันจ๋มได้ ใหม่ๆ ใหม่ๆ มันดังก่ะ เออ นั่น ดังจะดีอ่ะ ต๋อนตี้เข้ารายก๋านใหม่ๆ นะ เจ้า เออ กำเดียวอย่างหายไป หายไป หายไปว่ะ เออ นั่น เปิ้น ฮ้องว่า บ้านนี้เปิ้นก็ดันทำบุญขึ้นบ้านใหม่ สนั่นปันปื้นนี่นี่ ก่ะ เป๋นหยัง ว่ากั๋นไป วิธีใผวิธีมัน เออ ดีละ ต๋อนนี้ก็ดีแล้วนะแม่นะ นมัสการเน่อแม่ เจ้า เป๋นก๋ำลังใจ๋ สาธุ เจ้า สาธุเจ้า มา หลายคนโทรมาตะกี้ ขออภัยด้วยตี้พระอาจ๋ารย์บ่ได้ฮับตั้งแต่แรกนะฮะ ใผสะดวกก็โทรเข้ามาได้เลยเน่อ ต๋อนนี้พระอาจ๋ารย์เปิดสายแล้วนะ ต้องขอโต้ษขออภัยโดยตี้พระอาจ๋ารย์บ่ได้ฮับสาย ศรัทธาเปิ้นก็ เปิ้นต้องก๋านตี้จะบอกนั่นละ อย่างนั้นนะ ต้องก๋านจะบอก อ่ะ ทักทายศรัทธาก่อนเนาะ อันแม่บัวตอง อินทร์สุวรรณ นี่เน่อ แม่น้อย ไหล่นาน้อย แม่อันบุญนัก เดี๋ยวมันหลุดไปละ โทรมาใหม่เน่อ แม่บัวตอง อินทร์สุวรรณนะ โทรหาพระอาจ๋ารย์นะ แม่น้อย แม่น้อย เจ้า เจ้า แม่ฟังอยู่เน่ออาจ๋ารย์ กะ อัน มันบ่ดีไปพักนึ่งก็แหละ บ่ดังไปพักนึ่งแหละ เจ้า มันเป๋นหยังเนาะนี่นะ เออ นั่น ของแม่เป๋นหยังเนาะ กะ ชัดเจนจัดดี อาจ๋ารย์อู้ชัดเจนจัดดี เสียงชัดๆ อะ ชัดเจนตลอดเลยกะแม่ เจ้า ชัดเจนตลอดเลย ทุ่งข้างเอวเลยน่ะ ตางเขาซ่อนตี้มันสัญญาณมันบ่เถิง ตี้เขาซ่อนปู้นน่ะ บางทีน่ะ บางทีก็อาจจะมีปัญหาเรื่องสัญญงสัญญาณอยู่ เจ้า น่ะ แม่โทรถามว่าจะได้ว่าชัดเจน จะได้ชัดเจนจัดดีตลอดเลยน่ะ อ๋อ ตั้งแต่ว่าอาจ๋ารย์อู้นี่น่ะ กะ มันอาจจะอยู่เป๋น เจ้า บางตี้บางช่วงนะแม่เนาะ เจ้า เป๋นบางช่วงอาจ๋ารย์ นี่ละก็ถือ ฝนตกก็ปู้น วัด บ่มีหา วันนี้วันค่ำบ่มีแม่ แม่นน่ะ ฮ้อนอาจ๋ารย์เนาะ ฮ้อนดี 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 เออ ฮ้อนก๋ายแล้วมันฮ้อนใจ๋น่ะ ฮ้อนใจ๋ โอ้ ใจ๋ดี แค่นั้นละ เติมกั๋วแต๊น่ะ ฮ้อน เจ้า ก็ลบหา ลบฮ้อนหื้อกั๋นเนาะแม่เนาะ เนาะ เป๋นหยังฮ้อนนี่ เป๋นหยัง เป๋นธรรมดาของ โลก ธรรมดา มันฮ้อน มันนึ่งจะฮ้อนไปติ๊กๆ อะ เจ้า นี่ละ จะได้กะทักทายกั๋นเน่อ เจ้า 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 แม่เป๋นก๋ำลังใจ๋ สาธุ อาจ๋ารย์เน่อ สาธุ เจ้า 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 ไหว้สาเจ้า สาธุเจ้า ก็ถือโอกาสได้อัน เปิ้นฮ้องว่า อวยพรศรัทธาญาติโยมนะ ในฐานะตี้เป๋นวันแม่วันนี้เนาะ ศรัทธาญาติโยม อยู่ดีมีสุขกั๋นกู้คู่กู้คนนั่นนะ เจ้าแม่มาลัย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า เจ้า ของแม่ฟังก็ชัดเจนดีเนาะ ตะกี้น่ะ กะ ก็มีอะหยังนี่ก็ เออ มีชัดเนี่ยก็ยังต้องเจ้า ได้ มันเป๋นบางตี้บ่ได้แม่เนาะ นั่งฟัง นั่งฟังอยู่ตรงนี้ พระอาจ๋ารย์เจ้า เออ นั่นแหละ ฟังแล้วก็ฟังไปตวย พิจารณาไปตวย ม่วนใจ๋ ใช่ค่ะ เออ ฟังก็มีความสุข พระอาจ๋ารย์ ตึงวันเอาธรรมะน่ะ เป๋นตี้จิตใจ๋ มันเฮาวันใดถ้าบ่ได้ฟังมันมีหั้นอย่างเนาะ พระอาจ๋ารย์เนาะ เมื่อหนุ่มมันขาดอย่างไปแหละแม่แหละ มันขาด แม่นน่ะ มันขาดอย่างสูงนะ คือฟังบ่ได้อะ เออ เออ ฟังได้ ธรรมะนี่มันขึ้นอย่างเนาะ อีกแล้วแหละอาบน้ำ นี่พระสวดมนต์อย่างแรกก็นั่งแล้วเปิดรายการแล้วฟัง นี่แหละ อ๋อ สุขใจ๋ วิทยุละกำนั้นน่ะ เจ้า จะได้ก็อยู่ดีมีสุขเน่อ วันนี้วันแม่เน่อ เจ้า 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 แม่ก็เป๋นก๋ำลังใจ๋หื้อกู้ต๋นกู้องค์เนาะเจ้าเนาะ สาธุเจ้า เจ้า สาธุ สาธุเจ้า สาธุเจ้า พระอาจ๋ารย์ สาธุเจ้า สาธุ เจ้า ฮะ ฮัลโหล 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 เจ้า เจ้า เออ โทรกดไหนก็ได้ ฮะ กดไหนก็ได้ ตันเปิ้นแล้ว อ๋อ ต้องเอามือแปบก่อน แปบบ่ได้หยัง มันต้องแปบก่อนกะ ออกใหม่ๆ ก็บ่กล้าโทร บอกมาก็ปล่อยอู้ไปก่อน เนาะ มาโทรข้ามจังหวะละ เดี๋ยวจะลืมเดี๋ยวเมาะไปเนาะ เจ้า แรกๆ พระอาจารย์ก็จะบ่ค่อยได้ฮับเนาะ มาฮับท้ายๆ เอาทักทายกั๋น อันนั้นน่ะ เข้าใจ๋ แม่ก็เข้าใจ๋ เจ้า แต่ ฟังอยู่เนี่ยน่ะ ฟัง ฟังไปได้หยัง นั่งฟังนอนฟังเนาะ ฟังตั้งแต่ 3 โมงมาแล้วอะ เณรลัก กะ จักเณรลักกะวัดกาลาไซเนาะ เปิ้นเอาเณรมาเตสน์ธรรม แล้วเอาเณรมาสวดปริญญาแถม ฟังเปิ้นตลอด ฟังต้านสมชาติแถม มาหาต้านแถมดอก พระอาจารย์ส่งเขานอนเนี่ย ส่งเขานอน เออ ส่งเขานอน ส่งศรัทธาหลับ ก็อยู่คนเดียวอะ ยายจะได้น่ะ เออ อันนั้นสบายใจ๋จะต๋าย ก็นั่นแหละ เออ บ่ได้ง่อม บ่ได้เหงา บ่สนใจ๋ใผเนาะ หาตี้เปิ้งตางใจ๋ด้วยตั๋วเก่าเจ้า ใช่ ลูกก็ไปอยู่ตงวันเนี้ย ก็เลี้ยงงัว เออ ดีละ งัวอยู่ตงวันเนี้ย เจ้า จะได้ก็ฮักษาสุขภาพเน้อ วันนี้วันแม่เจ้า เจ้า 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 อยู่ดีมีสุข เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นหมดเนาะ เจ้า เหมือนกั๋นเจ้า ใผสะดวกก็โทรมา พระอาจารย์ก็จะแวบฮับไปเรื่อยๆ เนาะ แม่วิน เจ้า กับไอ้สา เจ้า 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 เออ บ่ได้ทักทายกั๋นเมินแล้วเน่อ หยัง เป๋นหยังบ่ได้ทักทาย แต่เดี๋ยวกูเปิ้นว่า เออ หยังอะ โทรมาว่าหื้อคนใหม่โทรอยู่หมู่ คนเก่าบ่ต้องโทรอะ เออ ทักทาย แม่นเนาะ ทักทายกั๋นพ่องกะ เจ้า จะได้ฮู้ถามสารทุกข์สุขดิบกั๋นนี่กะ เจ้า เออ พระอาจารย์สบายดีเนาะ เจ้า โดยทั่วไปก็สบายดี ผูกไปอันบรรยายตี้เปิ้น เทศบาลอันตุ้งเผิง อันแจ้ห่มปู้นเจ้า อันผูกอะ อ๋อ ไปแจ้ห่ม เจ้า เจ้า ผูกไปแจ้ห่ม ก็ว่ากั๋นไป ทำต๋ามภาระหน้าตี้ไปเนาะ แม่น แม่สบายดีนะ เจ้า สบายดี เจ้า พระอาจารย์ เจ้า อยู่ดีมีสุขในวันแม่เน่อ เจ้า สาธุเจ้า ขอบคุณเจ้า เจ้า โยมกรอุมา รายงานมาว่าชัดเจนทั้งสองตาง ดอกบัวก็งามขนาดนะ แม่จันดี โอ้ย สาเจ้า เออ ขอบคุณเจ้า สาธุเจ้า วันนี้วันแม่ แม่ขอ อัน อวยพรหื้อ เจ้า ท่านพระคุณอยู่ดีมีสุข เป๋นร่มโพธิ์ร่มไทรของ แม่ออกสตางค์เหมือนเดิม เจ้า เหมือนกั๋นเน่อแม่เน่อ เจ้า เจ้า สุขภาพแข็งแรงกั๋นกู้คู่กู้คนเน่อ เจ้า เหมือนกั๋นเน่อแม่เน่อ เจ้า สาธุ สาธุ เจ้า ทักทายกั๋นในวันแม่เนาะ อาจารย์ ท่านนายก ชัดชัยนะ อาจารย์ชัดชัย พันธุ์สวัสดิ์ ก็เป๋นอีกท่านนึ่งนะ ตี้มีจิตใจ๋ตี้งดงาม ก็ถือว่าเป๋นลูกศิษย์ลูกหานะ ได้ทำหน้าตี้ในหลายๆ ด้าน ตี้สำคัญก็คือเป๋นผู้ออกแบบปกหนังสือของพระอาจารย์ ว่าจะส่งให้ยังไม่ส่งให้เลยนะ อาจารย์ชัดนะ เดี๋ยวรอไอ้วอลลุ่มตี้ล่าสุด แก้ไขล่าสุดเนาะ พอแก้ไขล่าสุดเสร็จสมบูรณ์เมื่อไหร่นะ พระอาจารย์ก็ส่งให้ทั้งหมดนะ กี่เล่มไม่รู้ สี่เล่มมั้ง ห้าเล่มยังไงนี่แหละ ก็สบายดีนะ อาจารย์แฟวก็สบายดีเนาะ ยังไงก็ฝากความระลึกถึงด้วยก็แล้วกั๋น เปิ้นไปอยู่นู่นนะ ตี้ไหนนะ จังหวัดอะไรอะ จ๋ำจังหวัดไม่ได้ละ มหาสารคามป่ะ ไม่มีโอกาสได้ไปเยี่ยมเยียนกั๋นเลย ก็ทักทายกั๋นนะ แม่สมจิตนะ แม่สมจิต อินทรวิจิตรนะ ทักทายพระอาจารย์มา สาธุ สาธุ โยมแม่แดงนะ แม่อันประภัยศรี นมัสการพระอาจารย์มา สาธุนะ แม่สมจิตบอกว่าดอกบัวนี่งาม อันดึงมาจากอินเทอร์เน็ตนะ ศรัทธานะ บ่ได้ไปถ่ายเองหยังเองอะ ในวัดมันจะมีงามขนาดนี้นะ บ่มีสระบัว อันแม่สังวาลย์ จันทร์แก่นนะ ว้สาพระอาจ๋ารย์เจ้า แม่กับศรีขันแก้ว นมัสก๋านฟังอยู่เน่อ แม่เพ็ญกาฟัง นมัสก๋านอาจ๋ารย์พระครู แม่รำไพ กราบไหว้สาพระอาจ๋ารย์ ฟังอยู่ ฟังอยู่ ป้อยงยุทธ มณีวรรณนะ นมัสก๋านพระอาจ๋ารย์ครับ โยมต้อยนะ โยมต้อยชนิดา อยู่ปู๊น กรุงเทพฯ เนาะ ขอบคุณเจ้าหลายนะ ได้ดูแลเรื่องข้าวปลาอาหารอย่างดีเลยนะ ขอบคุณจ้าดนักเน่อ ศรัทธาเมืองแป้ โยมชุติการ รอดพยัญ นมัสก๋านพระอาจ๋ารย์พระครูนะ สาธุตวย แม่จันจรัตน์นะ กราบสาธุ สาธุพระอาจ๋ารย์ แม่พิสมัย เขื่อนคำ เอ้ย แม่พิสมัย ศรีเทพธำรง กราบไหว้สาพระอาจ๋ารย์ ฉากหลังงามแต๊ๆ งามแต๊ๆ นะ แล้วก็แม่อันสุนันทากาดีนะ นมัสก๋านพระอาจ๋ารย์ดอกบัวงามขนาดนะ สาธุตวย แม่เรนูนะ แม่เรนู ชัยวงศ์เนาะ นมัสก๋านพระอาจ๋ารย์เจ้านะ โยมคำสุข โยธิน นมัสก๋านดอกบัวงามแต๊ๆ นะ สาธุตวย แม่มาลี ขนมไทยนะ ไหว้สาพระอาจ๋ารย์ นมัสก๋านพระครูนะ สาธุตวย โยมแม่ดากันดา ทาแก้วนะ กราบสาธุค่ะ โยมกรอุมา ปัญญาคำ กราบนมัสก๋านพระอาจ๋ารย์ สาธุเจ้า พรุ่งนี้ไปตุ้งเผิ้ง จะแวะบ้านแปนก่อ เดี๋ยวดูเวลาก่อนเจ้า ความไปบรรยายเนาะ ยังบ่แน่ใจ๋ว่าจะได้แวะเวียนหรือไม่ เดี๋ยวดูอันเวลาตังหน้าปู๊นนะ แล้วก็แม่อัญชัน วงศ์จังเงินนะ สาธุ สาธุพระอาจ๋ารย์มาเนาะ จะใดก็จะไปลืมนะ ทำหน้าตี้ของตั๋วเองหื้อสมบูรณ์เนาะ เวลาป้อแม่เปิ้นเสียไปแล้ว หยังไปแล้ว หน้าตี้ของเฮาก็จะต้องทำบุญอุทิศส่วนกุศลไปหื้อเปิ้นนะ ทำหน้าตี้ของตั๋วเก่า ทำหน้าตี้ของตั๋วเฮานะ ทุกมิติ เปิ้นอยู่เฮาก็ดูแลเปิ้น เปิ้นต๋ายไปแล้วก็หาโอกาส ถือโอกาสทำบุญเปิ้น ทำบุญหื้อเปิ้นนะ เป๋นระยะ ระยะ ระยะ จะไปขาดหายไปเลยนะ เพราะเฮาบ่ฮู้ โดยคติของพุทธศาสนา เราจะไปละเลยนะ ก๋านทำบุญ ก๋านหยังต่างๆ ก็จะต้องนั้นดูแลใก้ชิดตวย ฮะ แม่ยุ่น ป่าสัก วังจิ้น ไหว้สาเจ้า เจ้า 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 สบายดีบ่เจ้า สบายดีขนาดเลยตุ๊เจ้านี่นะ ฝนตกบ่เจ้า บ่ตกแหม บ่ตก ชัดเจนดีก่อปู๊นนะ เจ้า ชัดเจนจะดีเจ้า กะฟังทั้งวันก่อ เจ้า ฟังทั้งวันอะ ตอนคืนไปวัดก็มาฟังเจ้า ตี้ไหนก่อ วัดตี้อันพระธาตุเจ้า อ๋อ เจ้า เจ้า ไปไหว้สาแล้วก็ทำบุญตวยเจ้า เออ ดีมาก ศรัทธาตางวังจิ้นก็ฟังกั๋นหลาย เจ้า แต่บ่ค่อยได้โทรมากั๋น แต่เมืองสองก็หายไปเลย เจ้า ฮะ ขี่รถมาเจ้า กะ อ๋อ มาลำปางแหละ เจ้า เออ วันเสาร์เจ้ามาหันพ่อครูอะหยังสักต๋นเลยเจ้า กะ ยังบ่บอกอันเสียงต๋ามสายไปบ้านไหนก็หื้อบ้านนั้นประกาศอะกะ พระอาจ๋ารย์บอกว่ามีอยู่ตังใดเนี่ย เขียนจื้อตี้ผ้าเหลืองอะเจ้า อ๋อ เจ้า วัดพระธาตุลำปางหลวงแหละ เจ้า อ๋อ ดีละ ดีละ ถือโอกาสเนาะ เดี๋ยวว่างๆ เจ้า ถ้าได้มาลำปางก็ สบายดีเจ้า เจ้า สบายดี แม่ยุ่น สบายดีเนาะ เจ้า เจ้า สาธุบุญฮักษาเน่อ เจ้า วันนี้วันแม่นะ วันนี้จะทำบุญหาป้อหาแม่เจ้า ดีละ เจ้า ดีละ ทำหน้าตี้โดยตี้สุดแล้วก็ต้องทำหื้อเปิ้น เจ้า เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ สบายดีนะเจ้า เจ้า สาธุ เจ้า สาธุ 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 เจ้า เจ้า วันนั้นพบเจ้า ฮะ แม่ศรีบุตร แม่ศรีบุตร เจ้า นั่น ไหว้สาท่านพระครู เจ้า สาธุแม่ เจ้า วันนี้วันแม่เนาะ เจ้า วันนี้วันแม่เนาะ เจ้า แม่ต้องวิทยุ ถ้าจะอันเสียงสะท้อนเน่อ พระอาจารย์ พระอาจารย์สบายดีแหละ อ๋อ สบายดีขนาดอะเจ้า สบายดีขนาด ไปกรุงเทพฯ เนี่ย มีแต่คนตั๊ก จ้ะ นี่ทุกคนตักพระอาจารย์ บ่อยๆ เออ พระอาจารย์อย่ามาอันผอมลงอีกเขาว่า จ้ะ หมอแหม่มหันน่ะ กะ เขาว่าพระอาจารย์ แหม่มได้ไปอินเทอร์เน็ต เออ กะ เขาบอกว่าพระอาจารย์อย่ามาอ้วนขึ้นติ๊กๆ อีกเขาว่า อ้วนน่ะ เจ้า อ้วนกะ อ้วนกะปุ๊กลุกปุ๊กลุก กะปุ๊กลุกปุ๊กลุกเนี่ย ก็เลยบอก เออ ต่อไปนี่จะพยายามลดละอีเนี่ย ได้ใช้อินเทอร์เน็ต กำเป๋นหยัง แม่สบายดีเนาะ เจ้า สบาย เมาหัว 2 วันนะ เป๋นหยังเมา มันเนี่ยหยังหัวนั่นน่ะ อันนั้น ใค่ไปเอาหญ้า เอาหญ้าสวนมะลิ มะลิออกไปยัง เออ บ่หันดอกเดียว ก็ว่าพระอาจารย์ต้องตัดแต่งมันหมด เออ มันได้ตัดยอดมันล่ะ เออ มันได้ตัดอะ ปล่อยไม่ใช่อันน่ะกะ หดน้ำอย่างเดียว เออ ตัดกะ กะ ตัด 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 อ๋อ นั่นน่ะ พระอาจารย์ แม่จะได้ใส่ปุ๋ยนะ ปุ๋ยปี๋แล้วออก แม่ก็เก็บมาได้เตี้ย จ้า น้อยๆ เนี่ยนะ เจ้า เจ้า เดี๋ยวให้จะได้ เดี๋ยววันพุธพระอาจารย์จะไปตัดแต่งก่อนไหม ตัด ตัด แล้วก็เอาปุ๋ยใส่ก็ได้ ปุ๋ยมีก่อ ปุ๋ยยัง ยัง ปุ๋ยหยัง ปุ๋ยตี้แม่หื้ออะ ปุ๋ยหยังอะ จ๋ำบ่ได้ละ ปุ๋ยตี้ดอกมะลิตี้แม่หื้อไปกับมะลิ ต้นมะลิ อ๋อ ปุ๋ยสีฟ้า กึ๊ดบ่ออกเลยแม่ แต่แม่บ่ได้ใส่นะ ปี๋นี้มันออก ใส่ปี๋แล้วมันออก ปี๋นี้มัน เจ้า ก่ำลังดอก แต่ดอกบ่นัก เป๋นหยัง เป๋นหยัง เอาหญ้าสวนมะลินะกะ เมาหัว หญ้านัก มันฮ้อน จะได้อย่าไปโหมมัน ไหวกะ ถ้าบ่ไหวกะ พักอย่างเงี้ย อย่างมันต้มปลาเหลือเนี่ย มาเมินน่ะเน่อ ถ้ามันเนี่ย มันก็ยาวขึ้น ยาวขึ้น ฝนมันตก มันเนี่ย ปล่อยมันยาวกะ เดี๋ยวหื้อดอกมะลิมันนั่น อัน เอายาวคนเดียวมันกะ ดีละ ฮักษาสุขภาพเน่อ วันนี้วันแม่ เจ้า เจ้า สาธุเจ้า ไหว้สาเจ้า สาธุเจ้า เนาะ ก็อันถือโอกาสได้อวยพรศรัทธาญาติโยมตึงป้อตึงแม่นั่นน่ะนะ อยู่ในสถานะตี้เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นย่า เป๋นต๋าเป๋นยายกั๋นเนาะ ในวันแม่สำคัญตี้ก็ขอหื้อทุกคนนั้นฮักษาสุขภาพเน่อ ฮักษาสุขภาพกู้คน สุขภาพก๋ายตวย สุขภาพจิตตวยนะ ต่างคนต่างฮักษา ก็ส่งความปรารถนาดี แล้วก็อันหื้อศีลหื้อปอนเนาะ กับศรัทธาญาติโยมตังหลาย อายุมั่นขวัญยืน สุขภาพร่างก๋ายแข็งแรงกั๋นกู้คู่กู้คนเน่อ